ลอง มียาว มีเต้ยตั๊วเนาะ เอ้า เต้ยไป เอาเลยลูก มะเร็งตับโหดร้ายจริงๆ มะเร็งตับโหดร้ายจริงๆ มันไม่มายิงก็น่ากลัว เป็นแล้วไม่มียาปัว ให้ระวังตัวกันไว้หน่อย มะเร็งไม่ปราณีใคร บ่เลือกหญิงชายผู้ใหญ่เด็กน้อย คนไหนมักกินลาบก้อย ปลาซิวปลาสร้อยนั่นล่ะตัวการ เป็นแล้วมันทรมาน เป็นแล้วมันทรมาน อยู่ได้ไม่นานก็ต้องตาย หนูเตือนด้วยความห่วงใย ขอให้ใส่ใจเรื่องรับประทาน ปลาทูปลาสร้อยปลาซิว พี่น้องบ้านเฮาชาวอีสาน ก่อนเอามารับประทานต้องปรุงอาหารให้สุกดี ที่ป้องกันมะเร็งตับได้ เห็นแต่ไฟเท่านั้นล่ะคุณแม่พญาสัตว์ แก่แดดตายสิแงอยู่ในหม้อต้ม ผมเว้าแม่นอีหลี ต้มปลาต่อน หมู่นี้น้องพี่พากันมัก มันผิดหลักโภชนา อย่าสิหลงเอามา คำสองคำ ซิมเล่น โอกาสเป็นนั้นก็มีอยู่ บ่อยากตายก่อนหมู่ ให้เฮ็ดคือปลาทูทอดน้ำมัน ฮ้อนๆ ฮ้อนๆ สารเนาะ ฮ้อนๆ สิบ่ตายย้อนแม่นเรื่องกิน หากได้ยินหนูเว้า เจ้าก็ตามแม่ข้าส่งปลาจอง พยาธิใบไม้มันขดอ้อมป้อมอยู่ในนั้น บ่แม่นตั๋ว มะเร็งน่ากลัวน่ากลัว มะเร็งน่ากลัวน่ากลัว กินหมดทั้งตัว ตับไตไส้พุง ปลาแดกใส่ตำบักหุ่ง ที่เอามาปรุงและแซ่บนัว ต้องต้มสุกกะนา ปลาดิบลูกปลามันน่ากลัว ทุกคนต้องระวังตัว เพื่อให้ครอบครัวอยู่ดีมีแฮง พวกเราต้องระวังตัว เพื่อให้ครอบครัวอยู่ดีมีแฮง หมอลำกลกับหมอลำกลอนนี่ก็เป็นศิลปะภาคพื้นอีสานบ้านเฮา ลำยาว ลำลอง ลำเต้ย มันก็ต้องมีฟ้อนพี่น้อง คันลำบ่ฟ้อนคือกินป่นบ่มีผัก แม่ บาดนี้หมอลำฝ่ายชายกับหมอลำฝ่ายหญิงสิฟ้อนเกี่ยวกัน เกี่ยวกัน เอาเคลียร์พื้นที่ เคลียร์พื้นที่ เอาเลย เกี่ยวกันให้พี่น้องเขาได้เบิ่ง อย่า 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 โอ้ย โอ้ การฟ้อนน่ะมันมีอยู่สามสองท่า เอาจ่อละ คือเขา เอา อาจารย์ไผอาจารย์มัน ลูกศิษย์ไผลูกศิษย์มัน เอกวิชาเป่าใส่หัวปล่อยออกมาสู่กัน เอามาปล่อยมาใส่กับกลางสนามเลย เอา ไผสิแพ้ ไผสิชนะ เอา ไล่เข้าไป เอา ไล่ จ่อเข้าไป ผมเทิงจ่อแล้ว เอา ไป พี่น้องเอ้ย หลานข่อยถือกระทำชำเราแล้วอะ ตาย เน็บเน็บเน็บ ตายแล้ว สี่ไหห้าไหเนาะ ลองเบิ่งซะแล้วนั่นไหน้อยเด้อหั่น ซั่วพ่อไหยามันนี่ติ จักบาทซะบ่ เออ ขอร้องเถอะค่ะ ขอนำหลายๆ ค่ะ หยัง จุดธูปขอค่ะ แต่ไหน้อยก็สิตายแล้ว จะมาขอไหหยังอีก แพ้แล้ว บ่แพ้ แพ้ ไม่แพ้ บ่แพ้จั่งใด๋ หลานเจ้าเม็บแล้ว